สวัสดีค่ะ แม่ขวัญจ้า เดี๋ยวมาเฮ็ดแกงเห็ดกันง่ายๆค่ะ สไตล์แม่ขวัญเลยค่ะ นี่ อันนี้เห็ดบักนาวค่ะ อันนี้ลวกแล้ว อันนี้ขูดขา เห็นบ่ ถืกกันดำ ถืกกันดำ เห็ดบักนาวถืกกันดำ ขูดขาแล้วก็ลอกหมวกออก ขูดขาแล้วก็ผ่ากลาง แล้วก็ลอกเปลือกออก อันนี้เห็ดหนังไก่ อันนี้เห็ดเผิ้ง เห็ดเผิ้ง เห็ดเผิ้งเราได้น้อยมาก ผักอีตู่ค่ะ แจ่วบอง แล้วก็หมากซูกินี่ หมากบวบฝรั่งหลังบ้าน หอม แค่นั้นละกะ ซุมเห็ดหมวกส้มค่ะ หมวกส้ม แป๊บเดียวเริ่มดำแล้วค่ะ ฟ้าวปาดลงหม้อ ดำเร็วมาก ลงหม้อน้ำเดือดๆค่ะ นี่ก็ขูดขาออกค่ะ ขูดตรงขาดำๆ มันหน้าตาบ่น่ากินค่ะ โอ้ย แม่งจน จะได้กินไหมเนี่ย แม่งๆ นี่ค่ะ โอ้ย บ่ แม่งจนวะ เนี่ย ซุมขาลาย ขูดขาลายมันออก โอ้ย บ่แม่น ผ่าลงหม้อเลย ว่ามันดำเร็วค่ะ ผ่าลงหม้อเดือดๆ ถ้าสิต้มเก็บไว้กะ นี่ค่ะ หั่นๆ จั่งซี้ จั่งซี้ แล้วก็ลงหม้อเดือดๆ ต้มมันสุก แล้วก็ ต้มมันสุกแล้วก็ค่อยเอามาล้างน้ำอีกเทื่อนึง อันนี้แม่ขวัญสิแกงค่ะ ก็ปาดๆ ลงหม้อแกง แล้วปาดๆ ลงหม้อเดือดคือกัน ดำๆ ถืกเห็ดบักนาว ดีงามจังว่าค่ะ บ่แม่น ดำ ยำกะแกงแล้ว มันก็แป๊บเดียวดำ มันก็เอาฟองน้ำออก เวลาต้มเก็บก็พยายามให้จมน้ำหมดค่ะ กะซั้นดำ ส่วนที่พ่นน้ำขึ้นมาดำ น้ำเดือดนะ เรียบร้อย อันนี้หมวกส้มเฮาหม้อเดือดๆ เอาลงไปก่อนค่ะ หมวกส้มลงไปก่อน ใส่แจ่วบอง หม้อเดือดๆ ใส่หมวกส้มลงไปมันสิบ่ดำค่ะ นี่ซุ่มหมวกส้ม ซุ่มขาลายดำนี่ค่ะ ซุ่มขาลายดำ เผ็ดหลายเผ็ดหน่อยก็ใส่ลงไปค่ะ เดี๋ยวเติมปลาร้าเล็กน้อยจ้ะ ค่ะ เรียบร้อย มาเห็ดหนังไก่ถืกเห็ดบักนาวค่ะ ดำไหม เห็ดเผิ่งกะแมง กินแมงๆ นี่แหละ เห็ดเฮาก็เริ่มสุกค่ะ จัก ตั้งหม้อไว้จัก 10 นาที 5 นาที 10 นาที เอาค่ะ ซุ่มหมวกส้มก็บ่ดำ ย่านบ่เผ็ดลูกโดดเพิ่มค่ะ หมากซุกินี่เฮาเริ่มสิสุก เฮาก็หอมลง อีตู่ลง ปิดไฟจัดเสิร์ฟแล้วจ้า เห็ดร้อนๆ ซุ่มนี่ ขาลายค่ะนี่ ขาลายจะลงหม้อเดือดๆ มันจะขาวๆ จังซี้เลยค่ะ